ކުރި. މިހާރު އަމިއްލަ ނަފްސު ސަލާމަތްކޮށްފާނެނު. އާ، ކަލޭތީ އަލްމަސީހު ނޫނެކަން ތިޔަ ޞަލީބުން ފައިބަބަލަ. މުޢުޖިޒާތަކުން މުޢުޖިޒާތެއް ދައްކާލާނދޭ. އެތައް ޒަމާނެއްގެ ކުރިން މާތްރަސްކަލާނގެ ރަސޫލު ބޭކަލުން މެދުވެރިކޮށް އަންގަވާފާވީ ފަދައިން، ދެވަގުންގެ މެދުގާ ޢީސާގެފާނު ޞަލީބަށް އެރުވުނު. މީ އާދައިގެ ޖާދޫވެރިއެއްގެ ހެދުމެއް ނޫން. ދޫކޮށްލާ. ގުރުއަތުލަމާ ހިނގާ. އޭ، ކަލޭ ހާދަ ނަސީބު ގަދައޭ. ކަލޭ ތިޔަ ގަސްތު ކުރަނީ ކިހިނެއް ހަދަން؟ އަދި މިއީ ބަނީ އިސްރާއީލް މީހުންގެ ރަސްގެފާނޭ ލިޔެފަ އެމީހުން ބޯޑެއްވެސް ހަރުކުރި. ބަނީ އިސްރާއީލުގެ ރަސްގެފާނު ވިއްޔާ ނިކަން ސަލާމަތްވެބަލަ. ކަލޭ ތީ އަލްމަސީހު ނޫންތަ؟ އަމިއްލަ ސަލާމަތްވެފަ އަހަރުމެން ސަލާމަތްކޮށްބަލަ. މާތް ރަސްކަލާނގެއަށް ބިރުވެތިވެބަލަ. އަހަރުމެންނަށް ދިންފަދަ އުޤޫބާތެއް އޭނަޔަށް އެ ދިނީ. އޭނަ ކުރި އެއްވެސް ކުށެއް ނެތި. ކަލޭގެފާނު ރަސްކަލެއްގެ ގޮތުގަ ވާދުވަހު އަޅުގަނޑު މަތިން ހަނދާން ކުރައްވާތި. އަހަރެން ވައުދު ކުރަން. ހަމަ މިއަދު އަހަރެންނާއެކު ސުވަރުގޭގަ ކަލޭ ވާނެ. އޭރު ވަނީ މެންދުރުވެފަ. އެވަގުތު މުޅި އެ ސަރަހައްދަށް ވަރަށް ބޮޑު އަނދިރިކަމެއް ފެތުރުނު. އަދި އެ އަނދިރިކަން 3 ޖަހަންދެން ދެމިހުރި. ބައިތުލް މަޤްދިސްގާވީ ދޮރުފޮތިކޮޅު މެދުން ފަޅާގެން ދިޔަ. ބައްޕާ. އަހަރެންގެ ފުރާނަ ބައްޕަޔާ ހަވާލު ކުރަން. ސިފައިންގެ ކެޕްޓަނަށް މިތަން ފެނުމުން އޭނާ މާތްރަސްކަލާނގެ ކިބަފުޅަށް މިފަދައިން ސަނާކީ. ޙަމްދާ ސަނާ ހުރީ މާތްރަސްކަލާނގެ ކިބަފުޅަށް. ހަމަ ޔަގީނުންވެސް މި މީހާ މީ ޞާލިޙު ރަނގަޅު މީހެއް. ދީނުގެ މަޖިލީހުގެ މެމްބަރެއް ކަމަށްވާ އަރިމަތެޔާގެ ޔޫސުފް، ޕިލާޠުސްގެ ކިބައިން ޢީސާގެފާނުގެ ހަށިކޮޅު ސަބަތުގެ ދުވަހުގެ ކުރިން ގަބުރުސްތާނަށް ގެންދިއުމުގެ ހުއްދައަށް އެދުނު. މީނާއަކީ ދީނުގެ މަޖިލީހުގެ މެމްބަރެއް ނަމަވެސް، އެމީހުން ޢީސާގެފާނާމެދު ކަންކުރި ގޮތާ އެއްބަހެއް ނޫން. ފައިގެން އެމީހުން ގަބުރުސްތާނަށް ދިޔަ. އެމީހުނަށް ފެނުނީ، ޢީސާގެފާނުގެ ހަށިކޮޅު ލެވިފާވީ ހޮހަޅައިގާ ޖެއްސިފާވީ ބޮޑު ހިލަ ފުރޮޅާލެވިފާ ވަނިކޮށް. އަދި އެތަނަށް ވަދެ ބެލިއިރު، އެކަލޭގެފާނުގެ ހަށިކޮޅެއް އެތާކު ނުވޭ. ދިރިހުރި މީހަކު ހޯދަން މަރުވެފާވާ މީހުންގެ ތެރޭ ތި ހޯދަނީ ކީއްވެ؟ އެކަލޭގެފާނު މިތާކު ނެތް. އެކަލޭގެފާނު ވަނީ އަލުން ދިރިފަ. ގަލީލީގެ އެކަލޭގެފާނު ބުނި ބަސްތައް ހަނދާން ކުރޭ. އިންސާނާގެ ދަރިކަލުން ފާފަވެރިންނާ ހަވާލު ކުރެވޭނެ، އަދި ޞަލީބުގާ މަރާލެވޭނެ. ދެން ތިންވަނައެއްވާ ދުހު އަލުން ދިރިދުނިޔެ ވަޑައިންނާނެ. އަހާބަލަ، ހޮހަޅާގެ އަނގަމަތީ ޖެހި ހިލަ އޮތީ ފުރޮޅާލާފަ. އަހަރެމެން ވަދެ ބެލިއިރު، މާތް ސާހިބާގެ ހަށިކޮޅެއް އެތާކު ނެތް. ކީކޭ؟ ނެތޭ؟ އެތާނގަވި ދެމީހަކު އަހަރެމެން ދެކުނިން. އިރުފަދައިން ވިދާ ބަބުޅާ ދެ މަލާއިކަތުން. އެ މަލާއިކަތުން ވިދާޅުވި، ދިރިހުރި މީހަކު މަރުވެފަވާ މީހުންގެ ތެރެއިން ތި ހޯދަނީ ކީއް ކުރަންހޭ؟ ހަމަ ތެދެއް. ގަބޫލުކޮށްބަލަ. މި ބުނަނީ ހަމަ ތެދު. އަހަރެމެން އެ މަލާއިކަތުން ދުށިން. ކަލޭމެން ވެސް ގޮސް ބަލާބަލަ. މާތް ސާހިބާގެ ހަށިކޮޅެއް އެތާކު ނެތް. ބަދުރު، އަހަރެމެން މި ބުނަނީ ހަމަ ތެދެއް. ޢީސާގެފާނު އެކަލޭގެފާނުގެ ދެ އަޞްޙާބީންނަށް ފާޅުވެވަޑައިގެން، އެމީހުން އުފަލުން އެހެން އަޞްޙާބީންގެ ގާތަށް ދިޔަ. މާތް ސާހިބާ އަލުން ދުނިޔެ ވަޑައިގެންފި. ސަމްޢޫން އެކަލޭގެފާނު ދެކެފި. ދިޔަ މަގުމަތީ އެކަލޭގެފާނާ ބައްދަލުވެ، ފުރަތަމަ ނުވެސް އެނގުނު. އަހަރުމެންނަށް އެކަލޭގެފާނު އެނގުނީ ރޮށި ބައިބައި ކުރެއްވުން. އެމްމާއުސްގައޭ؟ އެކަލޭގެފާނު އެ ރަށަށް ވަޑައިގަތީ ކީއްވެބާ؟ އައްސަލާމް ޢަލައިކުމް. ކަލޭމެން ނުތަނަވަސްވެފަ ތިތިބީ ކީއްވެ؟ ކަލޭމެންގެ ހިތުގަ ޝައްކުތައް ތިޔަ އުފެދެނީ ކީއްވެ؟ ދެކިބަލަ. މަގޭ އަތާ ފަޔަށް ބަލާބަލަ. ދެކިބަލަ، މިއީ ހަމަ އަހަރެން. އަހަރެން ގައިގަ އަތްލަބަލަ، އޭރުން އެނގޭނެ. މަމީ ރޫހެއްނަމަ މަގޭ ގައިގަ މަހާ ކައްޓެއް ނުވާނެއްނު. މިއީ އަހަރެން ކަލޭމެން ގާތުގަ ވީއިރު ބުނަމުން ދިޔަ ވާހަކަތައް. މޫސާގެފާނާ ރަސޫލުންގެ ބަސްފުޅާ އަދި ޒަބޫރުގަ އަހަރެންނާ މެދު ލިޔެފައިވީ ފަދައިން ވެ ނިމޭނެ. މިފަދައިން ލިޔެވިގެންވޭ. އަލްމަސީޙު އަނިޔާލިބި މަރުވާނެ. އަދި ތިންވަނައަށްވާ ދުވަހު އަލުން ދިރި ދުނިޔެއަށް އަންނާނެ. އަދި އެކަލޭގެފާނުގެ ނަމުގަ ދުނިޔޭގެ ހުރިހާ ގައުމަކަށް ފާފަ ފުއްސެވި ދިންނެވޭނެ ކަމުގެ ހަބަރު އެނގޭނެ. އެކަން ފެށޭނީ ޖެރޫސަލަމްގަ. މިކަންތަކަށް ހެކިދޭނީ ކަލޭމެން. އަހަރެންގެ ބައްޕަ ވައުދުވި އެހީތެރިޔާ ހުދު އަހަރެން ކަލޭމެން ގާތަށް ފޮނުވާނަން. މިރަށުން ބޭރަށް ނުގޮސް މަޑުކުރޭ. މާތްރަސްކަލާނގެ މަތިވެރި ބާރުފުޅު ދެއްވަންދެން މަޑުކުރޭ. ދުނިޔެ